สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อยค่ะ แล้วก็มีสี่ท่านคือเก่าค่ะ เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง แล้วก็เจ๊ตาพารวยค่ะ ในคลิปฮานอยจะมีสี่คนเนาะค่ะ สี่ท่าน สี่เซียนค่ะพี่น้อง เจ๊ปากแดงค่ะ รูดสามน้อย มื้อวานนี้มีไผโชคไผหมานนำเจ๊ปากแดงบ่น้อพี่น้อง เข้าอีกแล้วค่ะ เจ๊ปากแดงช่วงนี้เข้าทุกมื้อเด้อเอฟซี จับตามอง มื้อละรอบอยู่ค่ะ มื้อละรอบ พิเศษค่ะ เพิ่นเข้าไป พิเศษสามตัว 79082 แต่ออก 28 เนาะค่ะ เข้า 28 ของเจ๊ปากแดง รูดสามน้อยเนาะค่ะ เจ๊ปากแดง เอฟซีของเพิ่นเป็นจั่งใดน้อค่ะ คันได้ก็ดีใจนำเนาะค่ะ ได้โชคได้หมานก็ดีใจด้วยเนาะค่ะ ดีใจด้วย มาไปต่อกับเจ๊ปากแดงเนาะค่ะ ฮานอยมีทุกวันออกทุกวันค่ะ มีรูดสามน้อยสามรอบค่ะ ในช่องของเจ๊ตา รอบแรกก็จะเป็นของรอบพิเศษเนาะค่ะ เวลา 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบวีไอพี 1 ทุ่มครึ่งค่ะพี่น้อง รูดสามน้อย ฮานอยมีทุกมื้อเนาะ ออกทุกวัน มีทุกวัน ได้แก้มือกันทุกมื้อเนาะค่ะ เอา เอฟซีของเจ๊ปากแดงค่ะ เตรียมแคปหน้าจอ ไปต่อมื้อนี้วันที่ 20 ค่ะ เจ๊ปากแดงรูดสามน้อยค่ะ วิ่งรูดเพิ่นให้ 3 กับ 5 สองตัวสี่หาง 39 38 36 37 ค่ะ เบิ้ลก็จะมี 33 กับ 55 สามตัวสามหางค่ะ 353 336 355 ค่ะ วิ่งรูดเพิ่นเด่น 3 รอง 5 เด้อค่ะ เจ๊ปากแดงเด่นตัวเดียวค่ะ วงกลมให้ตัวเดียวคือ 3 เนาะ รอง 5 สองตัวค่ะ เพิ่นเน้นให้ 38 กับ 36 ค่ะ สองตัว เน้นสองตัว สามตัวเน้นหางเดียวค่ะ 336 จับตามองค่ะ แคปหน้าจอ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลง รูดสามน้อยเนาะค่ะ มีสามรอบ รูดสามน้อยมื้อแลง ไปต่อก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเจ๊ปากแดงเนาะ ไปต่อค่ะ เป็นของใคร เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัย กราบขอบบุญขอบคุณเจ๊ปากแดงเด้อค่ะ เพิ่นผ่านไปแล้วลืมขอบคุณเพิ่น กราบขอบพระคุณเป็นอย่างสูงที่ให้แนวทางมาวางทางช่องของเจ๊ตา โดยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา เฮามาลุ้นกันมื้อนี้ของแนวทางพ่อเก่งเนาะค่ะ เพิ่นก็ให้มาแล้วค่ะ แนวทางพ่อเก่งมื้อวานนี้วันที่ 19 หลุดไปเนาะค่ะพี่น้อง สามรอบบ่เข้าบ่เดินเนาะ กราบขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่งค่ะ ฮานอยของเพิ่นบ่เข้าจักรอบเนาะพี่น้อง หลุดก็คือหลุดเนาะ เป็นกำลังใจให้คือเก่าค่ะ เจ๊ตา กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ของฮานอยเนาะค่ะ ไปต่อไปใหม่ เป็นกำลังใจให้กันและกันเหมือนเดิม แนวทางพ่อเก่งค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มาค่ะ 9 กับ 6 สองตัวสี่หางค่ะ สองตัวสี่หาง 94 95 67 68 ค่ะ เบิ้ล 99 กับ 66 สามตัวสามหาง 967 695 668 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ 9 กับ 6 แนวทางพ่อเก่ง สองตัวค่ะ สองตัว 94 กับ 67 ค่ะ เพิ่นให้มา สามตัวค่ะ 967 สามตัวเน้นหางเดียวเนาะค่ะ รูดสามน้อย ไผจะไปต่อกับแนวทางพ่อเก่ง แคปหน้าจอค่ะ อะไรก็เกิดขึ้นได้เนาะพี่น้องเนาะ รูดสามน้อย มื้อแลง ไปต่อกับเพิ่น เลขหลุดไปก็กราบขอโทษขออภัยเนาะค่ะ ก็กราบขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟังเนาะค่ะ มาเป็นกำลังใจ ให้เจ๊ตาในช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาพารวยค่ะ หลุดอีกแล้วค่ะพี่น้อง กราบงามๆ ขอโทษขออภัยเนาะค่ะ ซอกหาใหม่แม่เจ๊ตา สูตรของเจ้าฮานอยนี่บ่เดินเลยว่าติ เอา คันผู้ใดฟังอยู่เนาะพี่น้องเนาะ เข้ามารับชมรับฟัง เอฟซีของเจ๊ตา กราบงามๆ ขอโทษขออภัยเนาะค่ะ แล้วก็ขอบคุณที่เสียสละเวลาเข้ามารับชมรับฟังเนาะ เข้ามาซ่อมเบิ่งล่ะ เจ๊ตาของเจ้ามาหลุดดูแท้ว่าติ น้อมรับทุกคำติชมค่ะเจ๊ตา มาต่อค่ะ มาต่อ หลุดแล้วหลุดเลย วันที่ 19 มาไปใหม่มื้อนี้ค่ะ มื้อแลง ไปต่อกับเจ๊ตารูดสามน้อยเนาะ วันใหม่แล้วไปใหม่ไปต่อค่ะ วิ่งรูดค่ะ เจ๊ตาให้ 8 กับ 7 สองตัวสี่หางค่ะ 87 89 75 74 เบิ้ล 88 หางเดียวค่ะ สามตัวสามหาง 875 874 877 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ เจ๊ตาให้ 8 กับ 7 เด่นเท่ากันค่ะ สองตัวเน้นสองหางค่ะ 87 กับ 75 สามตัวเน้นหางเดียว 875 จับตามองแคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ตา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่ชอบก็ผ่านไปเนาะพี่น้องเนาะ หลุดหลายเจ๊ตาว่าติ มื้อแลงนี่ล่ะพี่น้อง สามรอบ สามน้อยของเจ๊ตา พิจารณาใหม่ เจ๊ตาให้กำลังใจเนาะค่ะ หัวขวัญแต่แนวทางเจ้าของนี่ล่ะพี่น้อง กับเซียนอื่นก็บ่ใคร่กล้าหัวดอก อันของเจ๊ตาเองนี่หัวได้อยู่ หยอกล้อเป็นธรรมดากับเอฟซีเนาะค่ะ หยอกๆ ไปแหน่จักหน่อย กะอันซอกหาอยู่ค่ะ สูตรใหม่น่ะ หาใหม่แหน่เด้อ แนวทางหลุดดูน่ะว่าติ แม่นอยู่ค่ะพี่น้อง ซอกหาเนาะ ให้โชคดีกัน เวลาเข้ามาพิจารณาเนาะค่ะ คิดจากหัวอยู่เรื่อยแล้ว อันเจ๊ตาก็ได้ ซอกหาเหลือให้ พัฒนาสูตรลาวพัฒนานี่ โอ้ บ่แม่น ฮานอยเนาะพี่น้องเนาะ ลาวพัฒนาก็คือกันล่ะ คลิปฮานอยก็เว้าลาวพัฒนาติ บ่เป็นหยังดอกเนาะพี่น้องเนาะ เข้าใจกันดี กราบขอบบุญขอบคุณหลายๆ ฮานอยค่ะ อ.สมใจ อ.สมใจ รูดไป หลุดเนาะค่ะ สามน้อยมื้อวานนี่ วันที่ 19 หลุดไปค่ะ หลุด บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า วันที่ 20 เพิ่นมาแล้วเนาะค่ะพี่น้อง เป็นมื้อใหม่ เฮาก็ไปใหม่เนาะ ก็ลองเบิ่งใหม่อีก พิจารณากัน อ.สมใจค่ะ อ.สมใจ มาไปต่อ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ อ.สมใจ เป็นกำลังใจให้ค่ะ แล้วก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ อ.สมใจให้มา 3 กับ 8 สองตัวสี่หาง 32 30 86 87 ค่ะ เบิ้ล 33 กับ 88 สามตัวสามหาง 387 830 332 ค่ะ วิ่งรูดเด่นตัวเดียวเด้อค่ะ เด่น 3 รอง 8 เน้นสองตัวสองหาง 30 กับ 87 ค่ะ สามตัวเน้นหางเดียว 387 เอากับ อ.สมใจ ไผจะไปต่อกับเพิ่นค่ะพี่น้อง แคปหน้าจอ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุด มีเข้ามีหลุด กราบขอโทษขออภัย แนวทางหลุดไปเนาะ แคปหน้าจอค่ะ คลิปนี้ก็ขอกราบขอบบุญขอบคุณเนาะค่ะ ที่เอฟซีเข้ามาเป็นกำลังใจให้เจ๊ตา แล้วก็มื้อนี้ขอให้มีความสุข โชคดีกันกับรูดสามน้อยเนาะค่ะ รูดสามน้อยมื้อแลง ให้โชคดีกันทุกคน ให้มีความสุข ให้มีสุขภาพร่างกายแข็งแรงค่ะ หน้าหนาวแล้วพี่น้อง มื้อวานก็หนาวหนาว เย็นแล้ว รักษาสุขภาพกันเนาะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ